คือเพิ่น บ่เคยถืกความฝันเอิ้นไปกินข้าวนำสักคำ บ้าน เอาตรงๆ ว่าบ้านหลังนี้ได้มาจากที่เราไปเคารพกราบไหว้ ไปขอพรนำแม่ฮันนี่ อยู่ศาลแม่ฮันนี่ แม่นค่ะ ได้มาเพราะถืกเลข ค่ะ บ้านหลังนี้ ถืกเลขสองเทื่อสามตัว เทื่อละ 150 จั่งได้เฮือนหลังนี้ค่ะ อันนี้คือว่าหลังใหญ่ที่สุดของเจ้าของในตอนนี้แล้ว แม่นค่ะ พี่น้องครับ นี่คือหลังใหญ่ที่สุด เบิ่งทางหน้าคือหลังใหญ่ แต่ว่าเบิ่งทางข้างมีห้องเดียวพี่น้อง มีอยู่สองห้อง มีแอร์บ่ บ่ค่ะ บ่ทันได้ติด บ่มีแอร์ บ่ทันได้แล้วค่ะ โอ้ มาค่ะพี่น้อง เอาแล้วล่าสุดนะคะ ในฝั่งของทางด้านพ่อแม่อุ๋งอิ๋งแฟนเพจค่ะพี่น้อง เพิ่นได้มีการออกมาเคลื่อนไหวแบบนี้ เคลื่อนไหวว่าจั่งใด โพสต์เป็นรูปบ้านสมัยก่อนสิเข้ามาอยู่ในวงสาวน้อยเพชรบ้านแพงค่ะพี่น้อง เป็นรูปบ้านที่ติดกับคอกงัวนั่นล่ะนะคะ ก็สิมีคอกงัวที่ติดอยู่กับบ้านน้องเนาะพี่น้องเนาะ นี่เป็นจั่งใดนะคะ เรียกได้ว่าสำหรับรูปนี้ทางด้านพ่อแม่อุ๋งอิ๋งเพิ่นก็ยังเก็บไว้วันเถาะ และเพิ่นก็บอกนะคะว่า ภาพที่มีคุณค่าทางใจเก็บไว้เป็นที่ระลึกในความทรงจำ พันนะพี่น้อง เป็นจั่งใด โอ้ ก็ถือว่ามาไกลมากๆ เนาะพี่น้องเนาะ จากบ้านหลังนี้กลายเป็น สิว่าจั่งใดล่ะ หลายคนบอกว่าเป็นคฤหาสน์ เป็นปราสาทสวยหรูเนาะพี่น้องเนาะ จากนี่ล่ะบ้านหลังเล็กๆ ที่แบบอยู่ติดคอกงัวเนาะพี่น้องเนาะ กลับกลายเป็นบ้านหลังใหญ่หลังโต ด้วยน้ำฮักน้ำแรงของอุ๋งอิ๋งเพชรบ้านแพง ตอนนี้ได้ขึ้นชื่อว่าเป็นสาวน้อยอายุ 19 ปี แต่ประสบความสำเร็จไปแล้ว บ่ว่าสิเป็นบ้านก็มีแล้ว รถตอนนี้มีสองคัน ในวันที่ 1 กันยายนที่ผ่านมาค่ะพี่น้อง ก็ได้มีการนี่ล่ะ ถอยรถคันใหม่นะคะ ถอยรถคันใหม่ เป็นจั่งใดหมู่เจ้าว่า เรียกได้ว่าไม่ธรรมดาเนาะพี่น้องเนาะ เอานี่แหละค่ะพี่น้อง ก็ถือว่าเป็นที่ระลึกเป็นความทรงจำเนาะพี่น้องเนาะ หลายๆ คนก็คือสิพากันย้อนกลับไปตั้งแต่กี้ สมัยแต่กี้ ตอนที่อุ๋งอิ๋งน้องยังบ่ทันได้เข้ามาวงสาวน้อยเพชรบ้านแพง หลายคนก็บ่รู้ดอกค่ะพี่น้องว่าชีวิตความเป็นอยู่น้องเป็นจั่งใด แต่ว่าจากที่ได้เบิ่งบ้านแล้วนี่ ก็ส่งไปทางลำบากอยู่ดอกเนาะพี่น้องเนาะนะคะ แต่ทางด้านแม่น้อยก็คือแบบไม่เคยทำให้น้องอุ๋งอิ๋งรู้สึกขาดเลยเนาะพี่น้อง แต่น้องอุ๋งอิ๋งน้องเป็นเด็กน้อยกตัญญูค่ะพี่น้อง ก็ได้มีการไปร้องเพลงตามตลาดนัด ตามหม่องหั้นหม่องนี้นะคะ หม่องใดที่แบบจ้างน้องไปร้อง น้องก็ไปร้องเบิดซุหม่องเนาะพี่น้องเนาะ แล้วนี่ล่ะ สำหรับบ้านที่อยู่ข้างคอกงัวนี่ค่ะพี่น้อง อุ๋งอิ๋งน้องก็เคยนอน แอดมินยังจำได้เลยค่ะพี่น้อง บอสโจ ยมนินทร์ ตอนที่ได้มีการไปรับอุ๋งอิ๋งอยู่บ้าน บอสโจถึงกับกลั้นน้ำตาไว้บ่อยู่นะคะ แล้วบอสโจเว้าออกมาเต็มปากเลยนะคะว่า ในอนาคตหนูต้องมีบ้านหลังใหญ่ หนูต้องมีรถเป็นของเจ้าของอย่างแน่นอน แล้วก็มีจริงๆ ในระยะเวลาเพียงไม่กี่ปีที่เข้ามาอยู่กับวงสาวน้อยเพชรบ้านแพง เอิ้นว่าอุ๋งอิ๋งประสบความสำเร็จในหลายอย่างเนาะพี่น้องเนาะ นี่ล่ะค่ะพี่น้อง เฮาก็มารอเบิ่งความสำเร็จของน้องไปแบบนี้เรื่อยๆ เอิ้นว่าเป็นเด็กน้อยที่แบบไม่หยุดพัฒนาตัวเองเนาะพี่น้องเนาะ ก็สมกับที่น้องได้นะคะ เอิ้นว่าเงินที่น้องเอาไปสร้างบ้าน หรือว่าเงินที่น้องซื้อรถนี่ค่ะพี่น้อง บ่ได้เป็นเงินที่แบบไปหยิบยืมมาจากคนอื่นเด้ เป็นเงินจากน้ำพักน้ำแรงของน้องเองเนาะพี่น้องเนาะ เป็นจั่งใดหมู่เจ้าว่า เป็นตาชื่นชมน้องคักบ่เนาะพี่น้องเนาะ น่าชื่นชมน้องมากๆ นะคะ แล้วสำหรับรถที่น้องถอยมาล่าสุดนี่ค่ะพี่น้อง แอดมินก็บ่ทราบราคาที่ชัดเจน แต่คิดว่าน่าจะหลักล้าน น่าจะหลักล้าน เป็นจั่งใดหมู่เจ้าว่าเก่งคักบ่ เอานะคะ นี่ล่ะ ถึงแม้ว่าจะผ่านมาหลายปีแล้วเนาะพี่น้องเนาะ จะผ่านมาหลายปีแล้ว แต่สำหรับบ้านหลังนี้ บ้านหลังเล็กๆ หลังนี้ค่ะพี่น้อง ก็คือสิเป็นความทรงจำ ก็คือสิเป็นที่ระลึกนะคะ ถือว่าเป็นภาพที่มีคุณค่าทางใจ ทางด้านพ่อแม่อุ๋งอิ๋งเพิ่นก็บอกว่าก็สิเก็บไว้ ก็สิเก็บไว้ในใจ เก็บไว้เป็นความทรงจำไปตลอดวันเถาะ เพิ่นก็ได้มีการเอามาโพสต์เนาะพี่น้องเนาะ เป็นจั่งใด FC แฟนคลับหลายคนพากันแห่เข้ามาคอมเมนต์กันรัวๆ หลายคนก็บอกว่าคิดถึงวันเก่าๆ พันนะพี่น้อง นี่หลายคนก็บอกว่า ภาพประวัติศาสตร์ ชื่นชมความสำเร็จของครอบครัว บางคนก็ว่าเก็บไว้เป็นความทรงจำ เคยอยู่อากาศดีๆ นะคะ ผู้นี้บอกว่าความทรงจำที่ดี หลายคนก็ว่าเดินทางมาไกลมากนะคะ เป็นจั่งใดค่ะพี่น้อง เอา นั่นล่ะนะคะ แล้วก็สำหรับบ้านค่ะพี่น้อง สำหรับบ้านหมู่เจ้าคิดเบิ่ง บ้านหลังนี้นี่ ได้มาแต่ไส เหมือนแม่น้อยลาวสิถืกหวยค่ะพี่น้อง ถืกหวยสามโตนะคะ ลาวก็เลยนี่ล่ะ ได้มาเฮ็ดบ้านหลังนี้ ลองคิดเบิ่ง ถ้าไม่มีบ้านหลังนี้ ก็คือสิแบบเป็นกระต๊อบน้อยๆ อยู่ข้างคอกงัว ติดคอกงัวนี่ล่ะเนาะพี่น้องเนาะ แต่ว่าสำหรับในตอนนี้นะคะ ก็สิว่าจั่งใดล่ะ ผ่านมาไกลแล้วนะคะ ผ่านมา เดินทางมาไกลมากแล้วเนาะพี่น้องเนาะ อุ๋งอิ๋งน้องก็สิว่าจั่งใดล่ะ พ้อกับความลำบากมาหลายค่ะพี่น้อง น้องก็เลยเลือกที่สิแบบดิ้นรน เท่าซุมื้อนี้ ดิ้นรน อันใดเก็บได้ก็ฟ้าวเก็บไว้เนาะพี่น้องเนาะ เก็บไว้เพื่ออนาคตเจ้าของ ทุกสิ่งทุกอย่างค่ะพี่น้อง เป็นจั่งใด เอิ้นว่าเป็นเด็กน้อยที่แบบมีความคิด แล้วก็ในตอนนี้แทบไม่น่าเชื่อ กระแสบ่มีลดค่ะพี่น้อง กระแสไม่มีตก ตั้งแต่มื้อแรกจนมาฮอดมื้อนี้ กระแสเพิ่มขึ้นทุกมื้อเนาะพี่น้องเนาะ เรียกได้ว่าไม่ธรรมดา แต่เอา นี่แหละค่ะพี่น้อง เป็นจั่งใด เอฟซี แฟนคลับ คิดเห็นว่าจั่งใดแน่กับรูปนี้ ในฝั่งของทางด้านน้องอุ๋งอิ๋ง เพชรบ้านแพงก็ได้มีการแชร์ออกมาค่ะพี่น้อง ก็ถือว่าเป็นความทรงจำที่ดีอีกหนึ่งความทรงจำเนาะพี่น้องเนาะ เอฟซี แฟนคลับ หลายท่านหลายคนพากันแห่เคลื่อนไหวกันรัวๆ นะคะ ถือได้ว่าเป็นภาพที่พ่อเอกนี่ ลาวก็คือสิบ่เคยลบนะคะ เว้าจั่งซั้นก็ได้ไปค่ะพี่น้อง เป็นภาพที่ไม่เคยลบนะคะ เป็นภาพที่ไม่เคยลบ เป็นภาพที่แบบว่า ยามเฮาย้อนกลับไปเบิ่งยามใด เฮากะคิดพ้อความทรงจำเก่าๆ นะคะ ที่อยู่นำกันพ่อแม่ลูกจั่งซี้แหมเนาะพี่น้องเนาะ แบบคิดพ้อตั้งแต่กี้นะคะ ว่าอยู่กันจั่งใดจั่งซี้แหม แล้วกะในมื้อนี้ก็เดินทางมาไกลแล้วเนาะพี่น้องเนาะ ทางด้านพ่อแม่อุ๋งอิ๋งก็คือสิภูมิใจในตัวอุ๋งอิ๋งแฮง แล้วก็บ่แม่นเพียงแค่พ่อเอกกับแม่น้อยที่ภูมิใจในตัวอุ๋งอิ๋งค่ะพี่น้อง เชื่อว่าแม่ๆ เอฟซี ทุกคนก็ต่างภูมิใจในตัวน้องที่น้องเฮ็ดได้ขนาดนี้เนาะพี่น้องเนาะ เอา นั่นแหละค่ะพี่น้อง เรียกได้ว่ากระแสก็ยังคงปังอย่างต่อเนื่องวันเถาะนะคะ กับคิวการคิวงานของคณะหมอลำสาวน้อยเพชรบ้านแพง ก็มีมาเรื่อยๆ เนาะพี่น้องเนาะ มีมาอย่างต่อเนื่อง มีมาเรื่อยๆ วันเถาะนะคะ สำหรับผู้ใดที่อยู่ไกลหม่องใดนะคะ ก็ไปส่งกำลังใจให้อุ๋งอิ๋งได้วันเถาะ มื้อแลงนี้ก็มีค่ะพี่น้อง เหมือนจะเป็นงานไหลเรือไฟนะคะ เหมือนจะเป็นงานไหลเรือไฟเนาะพี่น้องเนาะ ก็มารอเบิ่ง ผู้ใดที่อยู่ไกลก็ไปเบิ่งกันได้หลายวันเถาะเนาะพี่น้องเนาะ ตอนนี้ก็นี่แหละค่ะพี่น้อง ก็มารอเบิ่งกันว่าอุ๋งอิ๋งในอนาคตข้างหน้าน้องสิเก็บเงินซื้อหยังแหน่เนาะพี่น้องเนาะ น้องสิเฮ็ดหยังแหน่ ก็คิดว่าน้องก็น่าจะต่อเติมบริเวณแถวบ้านของน้องนี่ล่ะ ตอนนี้ก็เหมือนกำลังสร้างคล้ายๆ เป็นร้านกาแฟบ่คะพี่น้อง เหมือนคาเฟ่เล็กๆ อยู่ข้างบ้านเจ้าของ พอได้แบบมีหม่องให้เอฟซี แฟนคลับหลายคนได้อยู่ได้พัก แล้วก็ในวันที่ 30 ตุลาคมนี้ค่ะพี่น้อง เป็นงานกฐิน เป็นบุญกฐินอยู่บ้านหนองคู ทางพ่อแม่อุ๋งอิ๋งก็เป็นเจ้าภาพวันเถาะเนาะพี่น้องเนาะ ก็นี่ล่ะได้มีการจ้างคณะสาวน้อยเพชรบ้านแพงไปทำการแสดงแบบเต็มวงค่ะพี่น้องนะคะ ก็สามารถร่วมทำบุญงานกฐินกับครอบครัวอุ๋งอิ๋งได้เนาะพี่น้องเนาะ เอา ก็ตามนั้นแหละค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ พบกันใหม่ สวัสดีค่ะ